মারে কিল্লাই ন ফাইতাম? আঁরা সৈয়দজাদা, উয়াস হাস্তা কি অইলো, আঁর মার হতা রক্ষা গইজ্জুম। বড় গরি হন না সুবহান। খিয়াল রাইকবেন যুবক ভাইঅল, আজিয়া নিজর মা বাপ হত বড় সম্পদ। আঁর খাজা গরিবে নওয়াজ এত বড় বেলায়েতর সম্রাট বইন্যে দে, 1 কোটির উঅরে মুসলমান বানাই তবলিগ গরিয়েরে দুনিয়ার জগতর ভিতর শাহেনশাহী সাবেত রাইক্যে দে। এর সর্ব 1 নম্বর, बाप का बेटा सिपाही का घोड़ा। মার মতন মা ফা গেলি, বাফর মতন বাফ ফা গেলি, খাজা গরিবে নওয়াজ ন অইলো, গরিবে নওয়াজর রঙে রঙিন সন্তান এহনো দিত ফারিবো। নবীর দরজা বন্ধ, অলির দরওয়াজা খোলা। বন্ধুরে, আঁর ফোয়া খাগড়িয়ার জমিনত চোরর, ডাকাইতর, গুন্ডার, ফান্ডার, সন্ত্রাসীর, জেনাবাজি গরের, চাঁদাবাজি গরের, একমাত্র দোষ আঁরা মা বাফর, ঠিক না বেঠিক? আর এক্কানা বড় গরি হন না। আঁর খাজা গরিবে নওয়াজে গাউসে পাকর এক্কান মোনাকেবত্তুন ওয়াকিয়া নিজে টানি লেখের। এই মঈনুদ্দিন, মামলা কি? বলে যে, ও জগৎবাসী অল, আঁর মামা গাউসুল আজম আব্দুল কাদের দুনিয়ার জগতর ভিতর সুসন্তান জন্ম দিবার লাই এগ্গো ওসিয়ত গরি গিয়ে। মঈনুদ্দিনে ফুছার লর, তোঁয়ারারে উনাইয়ুম মা? হদ্দে অ মা, উনঅ না। খাজা গরিবে নওয়াজে উনাই দের। 1 নাম্বার শর্ত অইলদে যুবক অল, ফেট্টো হারামত্তুন পুত পবিত্র বানান ফরিবো। জগৎবাসী অল, হাগরিয়াবাসী অল, সাতকানিয়াবাসী অল, চট্টলবাসী অল, ইমান তাজা গরন। 1 নাম্বার শর্ত, যদিও বা খাজা গরিবে নওয়াজ ন, আঁর গাউসুল আজমর নকল, যদি ইবা মরদ ফোয়া অয়, আঁর বাফ আবু সালেহ মুসা জঙ্গির রঙে রঙিন অইবো। যদি ইবা মাইয়াফোয়া অয়, আঁর মা উম্মুল খায়ের ফাতেমার রঙে রঙিন অইবো। আঁর খাজা গরিবে নওয়াজ হদ্দে, বাফর ফরিচয় দিতো যাই, হযরতে খাজা গিয়াসুদ্দিন, সুবহানাল্লাহ, হযরতে খাজা গিয়াসুদ্দিন, মার নাম উম্মুল ওয়ারা মাহে নূর বিবি, খাজা গরিবে নওয়াজর আম্মাজান। আবার যদি এই দুই জাতর ওয়াজ গরি, খাজার ওয়াজ গরি দিতেন নাই। মার মতন মা অলি, বাফর মতন বাফ অলি, আল্লায় অলি জন্ম দেওয়ার সুযোগ দান গরে, বড় গরি হন সুবহানাল্লাহ। বন্ধুরে, 1 নাম্বার শর্ত, হারামত্তুন ফেট্টো ফুতো ফবিত্র গরন। মা বইন অক্কলে খিয়াল গরন। দ্বিতীয় নম্বর শর্ত অইলদে মিছা হতা মুখত্তুন ছাড়ি দন। ক নম্বর? বড় গরি হন। 1 নম্বর কি? হারামত্তুন বাঁচি থাহন। হারামত্তুন হালাল অর্জন গরন। মিছা হতা ক নম্বর ইয়ান? তৃতীয় নম্বর? হইত ফারিবেন না? এতক্ষণ ওয়াজ গইজ্জে দে। পাঁচ ওয়াক্ত নামাজ। ক ওয়াক্ত নামাজ? আর এক্কানা বড় গরি হন ফরিবো। হষ্ট আছে নাকি? 24খান ঘন্টা খোদার নিয়ামত ভোগ গরিদ্দি। হালিয়া যদি মরি যন ফরে, বিজলি কেতা বড় অয়, যার কেতা ন মাতে। বিজলি কেতা, যার কেতা তে বয়, ঠিক না বেঠিক? এক ওয়াক্ত নামাজ না, উগ্গো সেজদা যদি আল্লায় কবুল গরে, এক সেজদায় বেড়া পার। আল্লায় সেজদারে এইল্লা ফসন্দ গরে দে, সুবহানাল্লাহ হন না। ইমানি কুওয়ত লই, আল্লাহু আকবর, সুবহান রাব্বিয়াল আযীম, সুবহান রাব্বিয়াল আলা। আঁর বন্দা কিরে দেহন নি? যেত্তে সেজদা মারি দিয়ে হদে উরুত্তুন তলর ফইল্লে হবর আছে না? আঁর বন্দা যেত্তে আঁর মিক্কা সঁফি গিয়ে, আঁই মুনিবে আঁর বন্দারে হোলত লই ফেলাইলাম। मिलता है क्या नमाज़ में, सिजदा में जाके देखें। বড় গরি না সুবহানাল্লাহ। বন্ধুরা আমার, হযরতে খাজা গরিবে নওয়াজর মামলা, দ্বিতীয় নম্বর মিথ্যা পরিহার গরন, তৃতীয় নম্বর পাঁচ ওয়াক্ত নামাজ যথাসময়ে আদায় গরন। হাগরিয়াবাসী অল, আগামী কাইলত্তুন উগ্গো মরদ ফোয়া, উগ্গো মাইয়াফোয়া জন্ম দিবার লাই তিন্নান শর্ত উগ্গো ফুরুষে ফালন গইল্লে, খোদার কসম, জিব্বা আঁর গো হাডিবো দে, আঁর গাউসে পাকর শপথ দিবে। সুবহানাল্লাহ ন হইবেন? যদি উগ্গো মরদ ফোয়া, উগ্গো মাইয়াফোয়া এই কন্ডিশন মানি জন্ম দিয়ে দে হয়, ইবা আতত ধরিয়েরে মাইয়াফোয়া আর মরদ ফোয়া জান্নাতর ভিতর ঢুকাই দিবো। মার মা বইনর লাই দুইয়ান বাড়তি গিয়ে। দুইয়ান বাড়তির মধ্যে মা বইনর লাই, তিন্নান ফুরুষর লাই শেষ। এক্কান বাড়তি নাম্বার 1, নিজর ফেডর মধ্যে সন্তান রাখি, মার্কেটে মার্কেটে ন দুরি। ফাঁচ ওয়াক্ত নামাজ সন্তান লই ফরনর ফরে, উগ্গা অইলেও কুরআনর আয়াত তেলাওয়াত গরন। সুবহানাল্লাহ। বলদে হুজুর হাগরিয়ার বউত মাইয়াফুয়া অলে কুরআন তেলাওয়াত ন জানে। ইয়ান নোট গরি লেখি দি। আঁর গাউসুল আজম হদ্দে যুদি ন জানস, উজু বানাই আই, আত্তান কুরআন শরীফর মধ্যে আঁড়ো, চোগর মধ্যে কুরআন বাজো, মাথার উত কুরআন রাখো, সিনার লই বাজাই, নাভির নিচে ন নিয়ো, আস্তে আস্তে এক্কানা এক্কানা গরি লাগাও। ইয়ান যুদি লাগাইয়ো দে হয়, আঁই গাউসুল আজম হইদ্দে 18 পারা কুরআন আঁর মার ফেডত্তুন আঁই মুখস্থ গরি আইস্যি। তোরা এদ্দুর ন ফাইল্লেও অন্তত মাইয়াফুয়া অক আর মরদফুয়া অক, আল্লাহর কুরআন, নামাজর প্রতি ভালোবাসা অইবো। খাজা গরিবে নওয়াজর উরুস, খাজার ওয়াজ গরি দিয়া, সুবহানাল্লাহ হন না। পঞ্চম নাম্বার, ছলে বলে কৌশলে নিজর স্বামীর মনরান রক্ষা গরন। কিয়র মন? স্বামীর মন। ইয়া স্বামীরে হরে দিয়ে দে, গ্রামীণ ব্যাংকর সুদ লইয়েরে। আগে আছিল দি বউ জামাই, ঠিক না? ইয়া কি গিয়ে দে? এল্লা কা হইতে আর কানা, আল্লাহ আঁরারে হেফাজত গরক। দিবো দে হারে? মাইয়াফুয়ারে। মরদফুয়ারে দিবো না? কিয়া, মামলা কি? যাতে গরি মাইয়াফুয়ার করতলে মরদফুয়া আইয়েরে ফঁছন ফরে। নাউজুবিল্লাহ হন না। যুগ উগ্গা আছিল দি, উগ্গা পেটিকোটর লাই, উগ্গা ব্লাউজর লাই, উগ্গা শাড়ির লাই, এক্কান হাছর লাই, এক্কান চুড়ির লাই জামাইমুখী, ঠিক না? হিয়া জামাইর ধার ধারনি নাই। জামাই উগ্গা সিগারেট হাইবার লাই, বিড়ি হাইবার লাই। বিবি, আঁরে দুয়া টিয়া। ছি, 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 ছি। আল্লাহ হেফাজত গরক। অমুসলমান ইহুদি খ্রিস্টান অলর কি সুন্দর প্রথা ধরাই দিয়ে, কিন্তু মুসলমান অলরে ঘায়েল গরিবার লাই। নাউজুবিল্লাহ হন না। আঁর ওয়াজ আঁই গরি, অনরা মানিবেন না ন মানিবেন, অনরার ব্যাপার। এই ফাঁচখান জিনিস মনত থাইবো না? উগ্গা যুবক ফুয়া আজি যুদি শপথ লয় মনে মনে, আঁই আত ন তুলাইর, আঁর অভ্যাস নাই ইয়ান। ইনশাআল্লাহ হন না। যুদি মাইয়াফুয়া জন্ম দন, ইবা রাবিয়া বসরির রঙে রঙ লইবো। যুদি মরদফুয়া জন্ম দন, ইবা আঁর গাউসুল আজমর রঙে রঙ লইবো। একবার দি চঅন না। আর উগ্গা আরেক রং গরি দিয়েন না। ইয়ান বেশি দূরে যন ফইত্তো না। এ হাগরিয়ার জমিনত যারা প্যাকেজ বেঞ্চু গরিয়েরে ফুয়া জন্ম দের, বিয়া গইজ্জে। আর উগ্গা কুরআন খতম, বুখারী খতম, মুশায়েরা অনুষ্ঠান দিয়েরে সন্তান জন্ম দিয়ে। চ্যালেঞ্জ। দুনো ফুয়ারে এক্কানদি গরন। দুনো ফুয়ারে এক্কানদি গরন। যুদি আসমান আর জমিন ডিফার ন থাকে, আঁরে দণ্ড দিবা না। আঁই প্র্যাকটিক্যাল লইয়েরে হইদ্দি। আঁত্তুন ডায়েরিভুক্ত আছে। গত বৃহস্পতিবারর দিনত আবাসিকর মধ্যে মাহফিল, নফাত দেই, জোহরর নামাজর ফর। আতিক্কে এক পর্যায়ে যাই যুবক উগ্গা হু হু গরি হাঁদা শুরু গরি দিয়ে। হদ্দে হুজুর, এক্কান হতা ওয়াজত্তুন আঁই আখজ গরি ফেলাই। কি ভাইয়ো? এই জগতর ভিতর শরে শরে মাইয়াফুয়া মরি যায়। যুবতী মাইয়াফুয়া অক্কল, কিয়ার ফুয়া অইয়্যে, কিয়ার ফুয়া ন অয়, এখনো জীবন যৌবন থাকি, মাইয়াফুয়া মরি যায়। আবার বউত সময় দেহা যায় দে যুবক ফুয়া, অইল মাছর মতন, প্রিন্সর মতন। ঠিক না? মা হঠাৎ গরি বন্দি অই গিয়ে, জানাজার নামাজ, ফল্লার ফুয়ার, আমেরিকাত্তুন, আবু ধাবিত্তুন, লন্ডনত্তুন, আঁরা এডে স্ট্রোক গরি, কি রোডো? এল্লা কর। আতিক্কে একদিন বইলাম, 100 ফ্যামিলির মধ্যে নিজর নজর দিলাম, সুবহানাল্লাহ। আঁই অনরা এডে আছে না, আঁই হুইন্যা ফারি। আল্লাহর লই যুদ্ধ গরিত যাইয়ুম না? আপিল গরিত যাইয়ুম না? ন ফারিবেন কি? আপিল ন বুঝন। আল্লাহ কি ন দেইল্লে জিনিস আছে নাকি? সাইদ, আঁরা দুঃখত ফরি দি, দুর্দশাত ফরি দি, মুসিবতত ফরি দি। আঁরা তো ব্লাড প্রেশার অইয়্যে, ট্যাবলেট হঅ। ডাক্তার দেহ, যাইবি গই। হই একদিন রাতিয়া গভীরতাত যাই, উজু হালাম বানাই, বউ ফুয়া ঘুম, আল্লাহর হাছে সিজদাত ফরি যন না। চ্যালেঞ্জ। হু হু গরি হাঁদন। অ মনিব, তুই আঁরে এল্লে বেরাম দিলি কা? তুত্তে নিবি দি। আঁই তোর বন্দা ন? চাইলে 3 দিন ভরি, 4 দিন ভরি হাঁদন চাই। মায়া গরে কি রে? সুবহানাল্লাহ হন না। তো একবারও তো একবার ফরি ন চন এইল্লে। বেক্কিন ছাড়িয়েরে। আজিয়া যদি হয় ফজর নামাজ জামাতে হজনে ফইজ্জুন? আজিয়া যুক্কা আঁরা বরকত শূন্য অই গেই। আজিয়াত্তুন 10-12 বছর আগে চাইলে, আঁর বাফ একজনে হামাইয়ে দে, আঁর দাদা একজনে হামাইয়ে দে, ভালা মতো হাই, কোরবান গইজ্জি, ঈদ গইজ্জি, জমিদারি চইল্লি, ন চলে? তে ইয়া কা নাই? ইয়া তো বেক্কুনে হামার। মামলা হডে বাইজ্জে দে? وہ زمانے میں معزز تھے مسلمان ہو کر اور ہم خوار ہوئے تارکِ قرآن ہو کر۔ আজিয়াত্তুন 10-12 বছর আগদি চাইলে, আঁর ঘরর মইধ্যে আঁরো বুঝি অক্কল, ফোয়াঅল, মাইয়াফোয়াঅল, আসসালাতু খায়রুম মিনান নাওম হইতে ঘুম শয্যাত্তু এক গরন ফইজ্জি, দরজা খুলি দন ফইজ্জি। ঠিক না? ঠিক। এহন দিন 8টা বাজিল, 9টা বাজিল, ঘুম ছাড়ের না। দরজার সামনেদি যাইবার সমত গুন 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 শব্দ গরি সূরা ইয়াসিন চলের, সূরা রহমান চলের, সূরা মুজাম্মিল চলের। চলের না ন চলের? এক্কানা বড় গরি হন না। খোদার কসম, আগামী হাইলত্তুন শুরু গরন, রিজিক অনে তালাশ গরন ফইত্তো ন, রিজিক অনরে তোয়াই বাইর গরন। আঁরা মুসলমান অক্কল মুসলমান অই গেইয়ে দে, ঠিক না বেঠিক? ইয়া তো কোরআন লকারত নাই, একবারে ঘরত্তুন উডি বাইরে গিয়ে। বিসিএস ক্যাডার ঠিক আছে না ইয়ান চাইর, মাস্টার ডিগ্রি ঠিক আছে না ইয়ান চাইর, আঁর ফোয়ার লাই বউ আনিদ্দি একবার ন চাইদ্দে আলিফ বে জানে কিনা। হষ্ট লার না হনো? ইন হইতে যদি উদিন মাইন্যে ওয়াজ না, অন্ত বর্ষা আইলে ওয়াজ গইত্তে লাইগ্গুম দে। আল্লাহ আঁরারে কবুল গরো। এই ফাঁচকান শর্ত খিয়াল থাইবো না? আঁরার খাজা গরিবে নওয়াজ, উম্মুল ওয়ারা মাহে নূর বিবি, বুকুত লই বাজাই, ও ফুত, এইল্লে বুঝ কেনে তুই মারে দি ফেলর? মারে, আঁরার নবীজাদা, হাঁদা চোগুর ফানি বন্ধ গরো। বাফর শিক্ষায় শিক্ষিত অই, বাফর বাগান বাড়ি চাইয়ুম, অমার দান খয়রাত গইজ্জুম, নিজে মানুষ অইবাল্লাই চেষ্টা গইজ্জুম। আতিক্কে মায় চোগুর ফানি মুছতে মুছতে এলান দের, ফুতরে, তোর বাফর বয়সী হনো উগ্গা বুড়ো মানুষ যদি তোর চোগুত ফরে, দাড়ি ফাগি, চুল ফাগি, দাঁত ফরের, আতিক্কে দিন মজদুর মিক্কা মানুষ, তোর বাফ যেত্তে আরাই ফেলাইয়স ফুতরে, তোর বাফ বানাই হনো মেহমানদারি যদি ফাইতা হস দে হয়, বাফর মতন গরি মেহমানদারি গরিবি। হনে হইয়ে দে? সুবহানাল্লাহ ন হইবেন? বাফ হারাই ফেলাইয়ে দে। এতল্লাই আঁর নবীর হাদিস অইলদি, বাফ মারা গেলে বাফর ভাই, বাফর বন্ধু, হালতো ভাই, মতো ভাই। এইল্লে কি আইরো যদি বাফ বুড়া আঁই বাফ হারাই ফেলাই। অ জেডা, অ চাচা, ধরো, ইগুন তুঁই হাইয়ো। আঁর বাফ থাকতে আঁই ন হাবাইতাম না, আল্লাহ কেনা দোয়া গইজ্জো। সুবহানাল্লাহ। নবীর হাদিস, মায় শিখার দে হারে, খাজা গরিবে নওয়াজ মঈনুদ্দিনরে। এতল্লাই বাজি, মার মতন মা অইলে, বাফর মতন বাফ অইলে, যোগ্য সন্তান ফা যাইবো না ন যাইবো? ফল দিয়েরে বৃক্ষর ফরিচয় অয়। এতল্লাই দুয়া জাতর হাছে সারা বিশ্ব ঋণী। ہمارے دین کی حقانیت میں دونوں شاہد ہیں، محی الدین جیلانی، معین الدین اجمیری۔ সুবহানাল্লাহ। উগ্গুয়ার হাছে আঁরা চিরঋণী, ইসলাম পূর্ণ জিন্দেগি ফাইয়ে দে, ইবা গাউসুল আজমর আতত। আর উগ্গুয়ার হাছে চিরঋণী, যিবা ইসলামল্লাই 1 কোটির উঅরে মুসলমান বানাই বিশ্বরে তাক লাগাই দে। ঠিক না বেঠিক? দুনিয়াত বউত অলি আল্লাহ। খাজা গরিবে নওয়াজর মতন 1 কোটির উঅরে, কেউ 90 লাখ, কেউ 95 লাখ, কেউ 99 লাখ। আঁই উগ্গুয়া রেসালা আঁর আতত আছে। 1 কোটির উঅরে মুসলমান বানাই দে, ইবা আঁর খাজা মঈনুদ্দিন। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আজিয়া যদি সময় দন, আঁই প্র্যাকটিক্যাল হইয়ুম। এখনো আঁর খাজা আঁর সামনে আজমির নগরত বড় মসজিদর ভিতর ঢুকাই গোডা উগ্গুয়া খ্রিস্টানরে মুসলমান বানাই। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! পবিত্র ঈদে মিলাদুন নবী! এতল্লাই আঁরা এডে অনুরোধ গইজ্জি, عجب کیف منظر ہے خواجہ کا روضہ عجب کیف منظر ہے، خواجہ کا روضہ، مدینے سے ٹھنڈی ہوا آ رہی ہے، لبوں پہ ترنم، نگاہوں میں جلوے، لبوں پہ ترنم، نگاہوں میں جلوے، تصور میں جنت بچی جا رہی ہے۔ عجب کیف منظر ہے خواجہ کا روضہ، مدینے سے ٹھنڈی ہوا آ رہی ہے۔ صلاۃ دنیا۔ میرے جھولی خالی اور دیا رتبہ عالی، میں ہرگز نہ چھوڑوں گا روضہ کی جالی۔ سبحان اللہ۔ میرے جھولی خالی اور دیا رتبہ عالی، میں ہرگز نہ چھوڑوں گا روضہ کی جالی۔ محمد کا صدقہ لٹاتے ہیں خواجہ، محمد کا صدقہ لٹاتے ہیں خواجہ، غریبوں کی جھولی بھری جا رہی ہے۔ لبوں پہ ترنم، نگاہوں میں جلوے، تصور میں جنت بچی جا رہی ہے۔ صلاۃ دنیا۔ হত্তে ফইজ্যে দে শিয়ার ইতারা হড়ে ফাইয়্যে হনে হইবো। এনে আজি অনুরোধুল্লাহ মারি দি। আল্লাহ কবুল গরক। এন আবার বিষয় দি খাজা গরিবে নওয়াজ। وہ گنبد کا نقشہ، وہ چوکھٹ کا منظر، عجب شان خواجہ کا، اللہ اکبر۔ سبحان اللہ۔ وہ گنبد کا نقشہ، وہ چوکھٹ کا منظر، عجب شان خواجہ کا، اللہ اکبر۔ دل چاند صدقہ ہوا جا رہا ہے، دل چاند صدقہ ہوا جا رہا ہے، قدم چومنے چاندنی آ رہی ہے۔ لبوں پہ ترنم، نگاہوں میں جلوے، تصور میں جنت بچی جا رہی ہے۔ صلاۃ یا আপন মার চেহারা যখন কাপড়ের আঁচল দিয়ে মুছে দিলেন, আম্মা, যা কিছু বললে শিরোধার্য করে নিলাম। স্বল্প দিনের মাথায় বাবার বাগান বাড়ির মধ্যে হযরতে ইব্রাহিম কন্দুজি আলাইহি রহমা, উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। সংক্ষেপ করার জন্য নামটা আগে বলে দিলাম। হযরতে ইব্রাহিম কন্দুজি অনেকদিন রিসার্চ করে অনেক ওয়াকিয়ার মধ্যে নাম লিখে নাই, পরবর্তীতে পেয়ে গেলাম, ওনার নাম ছিল ইব্রাহিম কন্দুজি। অলি را ولی می‌شناسد। অলি চিনার জন্য আরেকজন বেলায়েতের ওলির দরকার। সুবহানাল্লাহ বলেন না। সাধারণ চোখ দিয়ে অলি আল্লাহ চিনা যায় না। এই জন্য তসররুফাত, نگاہ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। হযরত ইব্রাহিম কন্দুজি, হঠাৎ করে একদম গরমাক্ত মৌসুম, দুপুর দুপুর টাইমের মধ্যে হঠাৎ করে ডাক দিলেন, "বাবারা, কে আছো এই বাগান বাড়ির মধ্যে? আমি একজন মুসাফির মানুষ, যদি থাকে আমাকে এক ঘুঁট পানি পান করাও।" জোরে বলুন না সুবহানাল্লাহ। দীর্ঘদিন হয়ে যাচ্ছে, আব্বাজান খাজা গিয়াসউদ্দিন ইন্তেকাল বরণ করলেন। হায় হায়, হযরতে মঈনুদ্দিন 1 মিনিট দেরি করলেন না, দৌড় দিয়ে বাবার গ্লাসটা হাতে নিলেন। দীর্ঘদিন ব্যবহার করা হয় নাই, একটু করে ময়লার চাপা পড়ে গেল, তাড়াতাড়ি ধৌত করে নিলেন। দৌড় দিয়ে পানি যখন ফুরাইতে গেলেন, মটকা পূর্তি করে, এখনো ইন্ডিয়ার জমিনে গরম থেকে মুক্তি রাখার জন্য মাটির ভিতরে পানি রাখে, সপ্তাহে এটা একবার ধৌত করে, এখনো ইন্ডিয়ার জমিনে আছে। আমি গত 3 মাস আগে গেলাম, ওখানে অনেক ফ্যামিলির মধ্যে দাওয়াত খেয়েছি। সুবহানাল্লাহ বলেন না। আরেকটা, এটা অন্য আরেকবার আসলে বলবো, এটা শেষ করি। আলহামদুলিল্লাহ বলেন না। খাজা গরিবে নওয়াজ অবাজি যেন তেন খাজা ন। খোদার কসম, যতবার আল্লাহ নিয়ে গিয়ে একবারও ফেরত ন যায়। যদি হই খাজা তোত্তুন টিয়া লাগতো ন, ফুইসা লাগতো, তোরে চাইবাল্লা আইস্যি। সরাসরি আসল সুরতে দেহা দে। আঁর ডইক্যা গোলামর বাইচ্চা গোলামরে 3 দিনর ভিতরে সাক্ষাৎ দিয়ে দে না। ও ফুত্তল্লা তাই ন ফারে দি, তাড়াতাড়ি আত্মমুলাকাত গর, আঁরে ছাড়ি দে। ডাইরেক্ট বাড়িত আইস্যে, সুবহানাল্লাহ হন না। ইয়ান কি বড় তাজ্জুব কর ব্যাপার না? আঁর নবীর আওলাদ অইলে হনো ব্যাপার অই ন গিয়ে, খোদার কসম, সুবহানাল্লাহ হন না। আর হনো কেউত্তুন চাইতে মনে হইলে একবার গভীর রাইতর মধ্যে ইয়াত্রাটা যাইরে বাজার গরিবাল্লা, শাড়ি কিনিবাল্লা, শাল কিনিবাল্লা যাই দিয়ে না। রাইতর 12টার পরে যাইরে বইবেন খাজা গরিবে নওয়াজর দরবারত, বহুত কিছু দেইবেন। মনে চাই, ও খাজা আরেকখানা সাক্ষাৎ দেছো না, দেইবেন, মোলাকাত ফাইবেন। কিয়ল্লা আইবেন? আফন মা বাবায় চাইলে ফোয়ার হায়াত বাড়াই দিত ফারে। বড় গরি হন, ইয়া তো উড়িয়ে ফারে দে। কিরে ওডা কি গইল্লি? মারে বাদ দি? মারে সালাম গইল্লি, এতে শিরিকর ফতোয়া। আর অউরির কেল্লার উদ্দো চুকচুক গরি হাই ফেলার। মারে হদ্দে অউরি উদ্দো বেডি। আর অউরিরে হদ্দে শাশুড়ি আম্মাজান। হষ্ট লাগে না? লজ্জা লাগে না বাজি? নিজর ফোয়া উদ্দোরে রাইত্যা লাগবে জিন্সর প্যান্ট ফরাই। তোর বাবার হাতর মধ্যে তুই হইল্লা আছিলি? তুই এই বয়স কেনে ফালি? আঁই প্র্যাকটিক্যাল হইলে আবার ফজর ফাটি দিবি। আঁত্তে বেক্কিন বাস্তবতা হবা। আল্লাহ কবুল গরো। এক্কানা গরি ইঙ্গিত দিয়ারে গত হালিয়ার দুপুরর হতা হইতাম চাইলাম দে, দেরি অইলে তো বা হই ন ফাইত্তাম। আলহামদুলিল্লাহ হন না। জোয়ান ফোয়াকা মারা যার, জোয়ান মাইয়াফোয়াকা মরি যার। ইয়া উগ্গা দুয়া বুঝর দে হল্লা ফেলাই দের। খেয়াল গরি চল। আঁই 10খান রাষ্ট্র আল্লায় ঘুরাইয়্যি, আবার দুইয়ান রাষ্ট্র নতুন লই যারিয়া আগামী মার্চ। আমিন হন না। 12আন আল্লায় শেষ গরাইবো। তারপর নতুন চেষ্টা গরি দেরি। ঘুরন ঘুরন, বেড়ান বেড়ান। ইন নিজর হনো বাহাদুরি ন, ইন আঁর ওস্তাদর বাফর দোয়া। আমিন হন না। যেইলাম দে, বাড়ির হনো খোঁজ খবর নাই। চরিত্র সম্পর্কে জানি ফেলাইলাম। স্বল্প দিন যাইতে ন যাইতে যতক্ষণ আঁই আছি, আঁর এলাকার জানাজার নামাজ প্রায় ফরন ফরে। সুবহানাল্লাহ। কিরে? হদ্দে ইবা ফন্নার বউ মারা গিয়ে দে, ইবা ফন্নার ফোয়া মারা গিয়ে দে। হনো মতে বুঝন নয়, বইলাম। দীর্ঘদিন রিসার্চ গরি দেখিলাম দে, যেই মরদ ফোয়ায় আফন বউ, সুন্দরী বউ ঘরত রাখি পরকীয়ার প্রতি লিপ্ত অইয়্যে, পরস্ত্রীর প্রতি আসক্ত অইয়্যে, আল্লাহ ইতার বউরে বেশি দিন বাঁচাই ন রাখে। বেগ্গুনে ঠিক হই ন ফারেন। আঁই প্র্যাকটিক্যাল দি হই দিবার, অনরা চোখ আগে সন বার গরন। হাছা না মিছা? ইন 100 ফ্যামিলি চাই, ইল্লা মাশাআল্লাহ। আল্লাহর লগে কি কেউ যুদ্ধ গরিত যাইবো না? কি রোডো? এইল্লা জোয়ান ফোয়া, ফিন্সির মতন, ওইল মাছর মতন, এ মারা গেল। যাইরে তো বিদেশি জমিনত, ওডা, বৃহস্পতিবার দিন তাড়াতাড়ি ছুটি, খুশি, ওমা, হড়ে, রং মঞ্চত যাইবাল্লাই। মালা দিবাল্লাই। নাউজুবিল্লাহ হন না। আর হইতাম না, ইন আর ন ভাইঙ্গন, ইন বিদেশি অক্কলত্তুন হুঁশিয়ার লইবেন। আল্লাহ আঁরারে হেফাজত গরো। কিরে ওডা বউক্কা মারা যার, এনে প্রেগনেন্সি অবস্থাত যার গই শহীদি মউত লই। কিরে? ওই জামাই পর স্ত্রীর লাই মালা দিয়াইয়্যুন দে, টিয়া হরচা গইজ্যুন দে, বউর প্রতি খেয়াল ন রাখন দে। আল্লাহ, সাতুর অবস্থা। যে মাইয়াফোয়ায় ঘরত স্বামী রাখি, পরপুরুষর প্রতি নজর দি রাখি, তালতো ভাই, খালতো ভাই, মঅতো ভাই, বন্ধু ভাই, আছে না নাই? তুই চা, তোরে বিধবা বানাই। আঁর বনি এইল্লা শত শত নারী অল বিধবা দে। নাউজুবিল্লাহ ন হইবেন? হষ্ট লাগে না হনো? বাজি অল, কইলজা ফাড়ি যাগই। আঁরা হন যুগত আই বসবাস গরির, কি রিত? আল্লাহ আঁরে ফাটাইয়্যে দে কিল্লাই? বেগ্গিন আঁর। একবার মানবে চিন্তা ন গরি দে আঁই হার। كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون। আঁর মনিবে হদ্দে, তুই তো উগ্গা মুতর ফোডা আছিলি। তোর মারে তোর বায় বিয়ে গরি আইন্যে দে, বাসর রাইত বানাই, উগ্গা মুতর ফোডা, চামড়ার ঝুলির ভিতরে এঁটে গেইয়ে দে। আঁই মনিব মওলায় ফেরেশতা দি গুট্টে, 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 ইবারে আঁই রক্তপিণ্ড বানাই, ইবারে মাংসপিণ্ড বানাই, 5 মাসর ভিতর ফোতলা বানাই, এডে জান সঞ্চার গইজ্জি আঁই। মেশিন যেরইম্মে মোবিল দি চালাই, ফোঁচা দুর্গন্ধ রক্ত ইনর ভিতর গাল খোলা আছিল, এক ফোঁডা রক্ত তোর গালদি ঢুকতাম ন দি, তোর মার নাড়র ভিতর দিয়েরে, আঁই মনিব মওলায়, তোর মা হচু শাক হাইয়ে দে, হোরমা বিরিয়ানি হাইয়ে দে, ইন বেগ্গিন জুস বানাই তুই বন্দারে ফাল্লি দিয়া। আঁই মনিবর হতা তুই কেনে ভুলি গেলি? তুই কেনে নামাজ ছাড়ি দিলি? তুই কেনে রোজা ছাড়ি দিলি? তুই কেনে হজ ছাড়ি দিলি? তুই কেনে যাকাত ছাড়ি দিলি? তুই কেনে আজিয়া বাইরর বল দেহর? হদিন বাঁচিবি তুই? ثم يميتكم। আঁই তোরে আবার 50 বছর বাদে মাইজ্জুম। ঠিক না? আরেক্কানা বড় গরি হন। জমিদারি আঁর, বউ আঁর, ফোয়া আঁর, সম্পদ আঁর, রাজত্ব আঁর, আঁই হার। إنا لله وإنا إليه راجعون। আল্লাহ বুঝিবার তৌফিক দান করুন। এইল্লা ওয়াজ গইল্লে বাজি রাজ্যে, আল্লাহু আকবার। হুজুর খাজা মঈনুদ্দিন মার হতা মনত গরি, বাফর মতন ইজ্জত দেহাই মেহমানদারি গরের। যেত্তে ফানি উজু ডুবাই দিগি। অবু, ইবা তো আঁর মার ওসিয়ত। বাফর বয়সী যেত্তে মুরব্বি ফেফেলাই, আতিক্কা আঙ্গুর বাগান উজু চোখ ফরিগি, ফনা আঙ্গুরর তোঁয়া দেকি ফেলাইয়্যি, আস্তে গরি ছিঁড়ি লই ফানির মধ্যে ডুবাই, চিবিয়েরে রস ফুরাই, যেত্তে গ্লাস ভরি দিয়্যি, ইব্রাহিম কুন্দুজি মনে গরেদ্দে ফানি ফাল্লার, গালত দন মত্তর দেহেদ্দে, এই ফোয়া, আঁই তোঁয়ারে ফানি দিবার লাই হইলাম দে না, আঁরে তুঁই আঙ্গুরর রস কা দিয়ো? ফোয়ায় হদ্দে, ও বাবাজান, আঁই অনে আঁর বাফর ঢেক্কে মানুষ ন না? সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না। আঁর মার এক্কান মেহমানদারির হতা হইয়্যে দে, ইয়ান আঁই বরপা গইল্লাম দে, বড় গরি হন না, সুবহানাল্লাহ। কিরে, তুই কি হদ্দে? তোর বাফ নাই? আতিক্কা যেত্তে টানিয়েরে সিনার লয় বাজাই, কিয়ল্লা ইবেন? আতিক্কা আঁর খাজা মঈনুদ্দিন ইক্কেইরে হাঁদি উঠি। ও ফুত, তুই এইল্লা হাঁদর কা? বাফরে মনে অইয়্যে দে কেন? আঁর বাফ হবরত্তুন আইয়েরে খাজা গিয়াসুদ্দিন আঁরে আজা গরি ধইজ্জে। বড় গরি হন না, সুবহানাল্লাহ। তুই এতিম ফোয়া। মওলা রে, ইন অইলদে বাহানা রহমতে হক, বাহানা মিজুয়ত, বাহানা মিজুয়ত। আল্লাহর নিয়ামত ফাইবার লাই হতিক্কিন উসিলা ধরে, ঠিক না বেঠিক? এই ফোয়া, তুই কি এতিম? বলে যে, জি, আঁর আব্বা ফল্লা তারিখে ইন্তেকাল বরণ গইজ্জে। ইয়ান আঁর বাবার বাগান বাড়ি। আঁর মায় আঁরে এইভাবে শিখাই দিয়ে। কি গইল্লাম, কি গইল্লাম, কি গইল্লাম? আয় হায়, যে ফোয়ায় আঁরে ফানির বদলা উগ্গুয়া আঙ্গুরর তোয়া 1 ফইসা অইলেও বেশি থাইকতো, আঁরে যেত্তে হাবাই ফেলাইয়্যি। মুনিব রে, هل جزاء الإحسان إلا الإحسان। এহসানর বদলা শুধু এহসান দিয়া নয়। মওলা, কি দিয়ুম, কি দিয়ুম? ইবা তো এতিম ফোয়া। আস্তে গরি ইক্কে ইক্কে চাই। যেত্তে থইলার ভিতর আত দি লোয়ার মতন শক্ত এক্কান রুটির টুরা ফাইয়্যি, বড় গরি হন সুবহান। আরেক্কানা বড় গরি হন না সুবহান। চেহারা উজু যেত্তে এতিম ফোয়া হিসাবে, যেত্তে চেহারা উজু নজর দি চাই, এতল্লাই ইসলামী শরীয়তে হদ্দে, নিজর ফোয়া ছাড়া, বাফ ছাড়া এতিম ফোয়ার সামনে বেশি আদর ন গইজ্জুন। এতিম ফোয়ার নিঃশ্বাস ফইল্লে জীবন বরবাদ অই যাইবো। এতল্লাই এতিম ফোয়ার মাথার মধ্যে আত বুলন সুন্নতে মুস্তাফা। জোরে হন না সুবহানাল্লাহ। জগৎবাসী অল, ইবেরই খাজা গরিবে নওয়াজ। যিবা রোডর পাশে উগ্গুয়া গুরা ফোয়া, বাফ ছাড়া এতিম ফোয়া হাঁদেদ্দে, খাজা গিয়াসুদ্দিনরে লই, আব্বা, আঁই আজিয়া ঈদর ময়দানত ন যাইয়ুম। এই মঈনুদ্দিন, কিল্লাই ন যাইবা? হদ্দে, আব্বাজান, হাঁদেদ্দে ইবা হন? হদ্দে, ইবা উগ্গুয়া ফোয়ারি। হদ্দে, আঁত্তে বুঝা যাদ্দে কেন? ইবার বাফ ছাড়া ফোয়া ফাল্লার। হদ্দে, ইবারে লইয়েরে যাইয়ুম আঁই। দে দে হঅর ঠিক নাই। দুঁরি যাই ফুয়া ইবারে গর্দনাত আত দি, আবার খাজা গিয়াসুদ্দিন সহ ভিতরে ঘরত যাই। মার লই উম্মুল ওয়ারা মাহে নূর বিবির কদমত ফরি, মারে, আঁরে যেরে হেম্মে গোসল গরাই দিয়ু, আঁরে যেরে হেম্মে তেল দিয়াই দিয়ু, আঁরে যেরে হেম্মে সজ্জার হঅর দিলা, আঁর বন্ধু ইবারও এরে হেম্মে হঅর ফরাই দঅ। বড় গরি হঅ না সুবহানাল্লাহ। আরেক্কানা বড় গরি হঅ না সুবহানাল্লাহ। ইবারে খাজা মঈনুদ্দিন, এতাল্লাই আঁর মার দোয়ায় ইবা গরিবে নওয়াজ। এক্কানা বড় গরি হঅ না সুবহানাল্লাহ। আবার ভাইংতো গেলে কিন্তু বেশি লাম্বা অই যাইবো গই। ঠাস গরি যাইতে দি ফেলাই। দেহা যাদ্দে ইবা তো সৈয়দজাদা, নুরানি চেহারা আছে না নাই? ফোয়া কচি ফোয়া, ঠুঁট ইয়ান বেখোয়াইশে সাফ গইল্লে রক্ত বাইরিবো। বাপ বনি আরেক ফরীক্ষা লই ফেলাই, গালর ভিতর চাবাই, হামির বানাই, তিন আঙ্গুল দিয়েরে ধইজ্জে, লোট বেয়াক্কিন গিলি লইয়্যে। এই মঈনুদ্দিন, ফোয়ারে, তোর বাপ নাই, আঁই তোরে কি দিয়েরে সম্ভাষণ জানাইয়ুম। এক গ্লাস তো আঁই আঙ্গুরর রস হাই ফেলাই, আঁত্তে তেমন কিছু নাই। অ ফোয়া আগর, গুরা ফোয়া দে হনো কিছু মনে গরিবো বুলি, আগর আঁই ঠারার ভিতর দি আস্তে গরি যেত্তে গিলিয়েরে লই ফেলাই। অবা, এক্কানা উঅরমিক্কা চঅ না। আর খাজা মঈনুদ্দিনে হদ্দে, ও খোদা, ইবা কিরে ঠুঁইট্টুরি হাইলাম, ইবা কিরে ঠুঁইট্টুর, ইবা তো দুনিয়াদারি অইর না। উঅরমিক্কাত্তুন চোখ লামাইবাল্লাই মনে ন হর, রোজে আজল ফইজ্জন্ত আঁর মঈনুদ্দিনে চাই ফেলাইয়্যে। এক্কানা বড় গরি সুবহানাল্লাহ হন। আবার এক্কানা নিচর মিক্কা চঅ না, তাহতের সারা ফইজ্জন্ত দেকি ফেলাইয়্যে। হদ্দে অবা, আঁত্তে সময় হম বুলি হই, দুয়া কদম দি ঠেলা ফার অইয়্যি, দরজা দি বাইর অইয়্যি, দুঁরি আই চাদ্দে, হাওয়ার লই মিলি গিয়্যে, সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না, সুবহানাল্লাহ। এতল্লাই দুনিয়ার জগৎবাসী অল, আফন মা হত বড় সম্পদ, ইঙ্গিত দি রাখিলাম, খাজা গরিবে নওয়াজ মার ওসিয়ত পালন গরনর বারে বারে বাবার মতন বানাই যেত্তে পূর্ণ গরি ফেলাইয়্যে, মার কদমত তাড়াতাড়ি গেইট-টেইট বাঁধি, যিয়ান জেল্লের মধ্যে ফেলাই, মারে, তোঁয়ার ওসিয়ত পালন গরি আঁই বাফর মতন উগ্গা মানুষ ফাই। এরে হিম্মে, এরে হিম্মে, এরে হিম্মে ফানি ন দি আঁই ইবারে আঁই আঙ্গুরর তোয়া চিবিয়েরে রস ফান গরাই। কিন্তু মারে, গাড়ি নাই, ঘোড়া নাই, বাতাসর চোট নাই। কিন্তু ও মা, আল্লার বন্দা ইবা মানুষ, জিন ন, ফরি ন, আঁই বেগ্গিন অবজারভেশন গইজ্জি। মারে, এক্কান জিনিস চাইয়্যো, দিবা নি এক্কানা হঅ। মায়ে হদ্দে, ফুত, কি চাবি? আঁর ফোয়ারে কেনে ন দ্যুম আঁই? সাধ্য অনুপাতে আঁরা গরিব মানুষ, যদ্দুর আঁর দ্বারাই সম্ভব, ইয়ান আঁই তোঁয়ারে দিয়ুম। মা, তইলে ওয়াদা ঠিক আছে? হদ্দে অবশ্যই ঠিক আছে। ঘটনা যেত্তে পূর্ণ আকারে অইয়্যে, এ আম্মাজান, বাতাসর উট গই চড়িত ফারিবার এই বিদ্যা ইয়ান হন দেশত গেলে ফুরন অইবো, ওই দেশত যাইয়েরে আঁই এই বিদ্যা মন্ত্র ইবা শিক্কুম। এক্কানা বড় গরি হন না, সুবহানাল্লাহ। তইলে অইলো ফুত, আঁই যেত্তে তোঁয়ারে ওয়াদা গইজ্জি আঁই, তোঁয়ারে তো ছাড়ি দন ফরিবো, সুবহানাল্লাহ। তো তোঁয়ার বাগান বাড়ি চাইবো হনে, ইয়ান বিক্রি গরি দঅ। সুবহানাল্লাহ। কিতাবত লেখেদ্দে গরিবে নওয়াজর আরেগ্গুয়া ভাই আছিল। মার ভাগ মায়ে লইয়্যে, মা তো আলেমা। ভাইয়র ভাগ ভাইয়রে দিয়্যে, নিজরগুন বেগ্গুন লাইব্রেরি লইয়্যে। সুবহানাল্লাহ। ও মা, আঁই তোঁয়ার ফোয়া ন না? তুঁই যদি অনুমতি দঅ, উন কি আঁই মালিক অই গেইয়ি দে নিয়া? হদ্দে মালিক। তইলে মারে, তো আঁর ইচ্ছে কিছু গরিত ফাইজ্জুম না? হদ্দে অবশ্যই ফারিবা। সুবহানাল্লাহ। আহা, মা অইলে হইল্যন ফরিবো চন। আস্তে গরি অনুমতি লই, হষ্ট গরি টানি এঁচড়াই, এই যুগর নিয়মতান্ত্রিক ভাবে গাড়া যাই এলাকার সমস্ত মানুষ বেয়াক্কুনরে, গরিব গোরবারে বেয়াক্কুন বন্টন গরি দি ফেলি। মায়ে হদ্দে, তুই অ ফুত যাবি কেনে? হাবি কি? বিদ্যালয়ত ফরিবি কেনগরি? মারে, যদি তুঁই দোয়া গরি দঅ দে অয়, আঁই তোঁয়ারে হইলাম দে ন না? আঁরে যিবা রুটি হাবাইয়েরে খোদার খোদাই বেক্কিন দেহাই দি, ইবা বাতাসর লই কেনগরি গেল, আঁই শিক্কুম হইলাম দে ন? তো টিঁয়া লই যদি আঁই ঘরত্তুন বাইর অই, তে আঁই তো টিঁয়ার গোলাম অই গেলাম। মারে তুঁই দোয়া গরি দঅ। সুবহানাল্লাহ হঅ না। মনত থাইবো না? এতল্লাই মা বাফে চাইলে ফোয়ারে কি দিত ফারে, হায়াত ন ফারে ফাল্লার। এক্সিডেন্টত্তুন বাঁচাইত ফারে। মন্ত্রী মিনিস্টার, ইজ্জতর খনি, খোদার কসম। মুসা কালিমুল্লাহ, উলুল আজম পয়গম্বর, যে জান্নাতত থাকে, এইল্লা জান্নাতত নিয়েরে আফন মা বাফে এই হাগরিয়ার নিজর ফোয়াছারে নিয়েরে শোয়াই দিত ফারে। মনত থাইবো না? বস, আল্লাহ কবুল গরক। আরেক্কানা বড় গরি হঅন না। মা বাফ হত বড় সম্পদ দেইক্কন না? এন্দি মার দোয়া, এন্দি গাউসুল আজমর দোয়া। সুবহানাল্লাহ। গজনির জঙ্গলাত বইয়েরে, মাথা নেড়াইয়েরে, অ ভাইনা, কি গইল্লি? আঁর হুজুরর দরবারত্তুন অ্যাপ্লিকেশন গরি দিলাম। যেত্তে আঁর খাজা উসমান হারুনি 22 বছর, হ বছর? 22 বছর। 18 বছর বাদে একবার ফরীক্ষা গইজ্জে। অ মইনুদ্দিন, ইঁত্তুন যাইয়েরে উগ্গো ফাত্তর লই। বউত ফুরানা, ইন তো ফারিলে ইন্ডিয়াত। হারুন নগরত যেত্তে গিয়্যি, হদে হুজুর, হদে আলগাত ফারন নি চঅ না। হদে তোঁয়ার সাইধ্য অনুপাতে। আইন্নি বউত হষ্ট গরি আজকাই। হদে ইবা কি চঅ, আঁর মইনুদ্দিনে কি আইন্নি? সূর্য উডের, ফজরর নামাজর ফরর ঘটনা। যেত্তে চিকচিক্কা মারি উঠি, উদি ময়লা সাফ গইজ্জে, দেহে দমারমা চকচকার। ঘোড়া উল্টে ফেলাইয়্যে। শাগরিদ বেগ্গুন চাই লই, দেহেদ্দে ঘোড়া উগ্গো স্বর্ণর দরা। সুবহানাল্লাহ। আবার উঠি। মইনুদ্দিন, স্বর্ণ ইন লাহ। আঁর মইনুদ্দিনে দেইক্কো নে বা? এতদিন এই মধ্যে ফরি লই দি বেগ্গুন ফাত্তর। এডে স্বর্ণ আছে, তোরা হইত ফারো না? হদে হুজুর, এনে ফলা হতে মইনুদ্দিনে দিলে এনে আর উগ্গো আনতে গিয়ে। হদে ইবা খুলি চা। উদি গড়া সাফ গইজ্জে। ইবা দেহেদ্দে স্বর্ণ। একে একে হউয়া আইন্নি? তিন্ন। তো তিনুয়া স্বর্ণ যদি এত্ত এত্তর ফাত্তর অয়, 20 কেজির দর অইলে তো 8 কেজি। সুবহানাল্লাহ। তো এই যুগত একবারে হম অইলো, 8 কেজি স্বর্ণর মালিক অইলি, ইবার তার কিছু লাইবো না? মাতন না। আঁর খাজা মইনুদ্দিন তে লই, হুজুর, হদে যঅ, তোঁয়ারে আঁই ইন দি ফেলাইলাম, ইন লই যাইয়েরে তুঁই জীবন জিন্দেগি চলো গই। খাজা মইনুদ্দিন, পূর্ণ ঘটনা, পীরে মুকাম্মলর সামনে যেত্তে তুলি ধইজ্জে, ও পীরে মুকাম্মল, স্বর্ণ বানাইবার কারিগর অইবার লাই আঁই মইনুদ্দিন 18 বছর তোঁয়ার গোলামি গইজ্জি দিন। আঁই তো স্বর্ণ বানাইবার যিবা মালিক, স্বর্ণর মালিক, গোডা খোদার খোদাইর মালিক। আঁই মালিক মওলার বন্ধু অইবার লাই আঁর পীরে মুকাম্মলর গোলামি গইজ্জি দি। বেডিং হনদিন হাঁদর উঅর ন লই, অনর নুরানি বেলায়েতর বেডিং ইন মাথার উঅর লই লই চল্লি দি। একমাত্র ইয়ান বানাইবার লাই না। হুজুর, দুনো চকুর ফানি ছাড়ি, আঁই স্বর্ণর মালিক অইতাম না, লই যাই বন্ধু অক্কল লই, ঢাস, ঢাস, ঢাস ভাঙি, হারুন নগরত যেতুক্কুন গরিব গুরবা আছে, বেয়াক্কুনরে বিলীন গরি দি, নিশ্চয় এরে আঁর খাজা উসমান হারুনির কদমত ফরি গেইয়্যে। কিরে মইনুদ্দিন, তোঁয়ারে তো আঁই দি ফেলাইলাম, তোঁয়ার ইন কি? হদে হুজুর, আঁত্তে স্বর্ণ কিত্তাম আঁই, ইন যার সম্পদ, যাত্তে দরকার, আঁই ইতারে দি ফেলাই।